제가 김치 냉장고를 요즘에 가장 관심 있게 본 것은 넷플릭스의 흑백 요리사의 LG전자 김치 냉장고가 나오고 있습니다. 흑백 요리사의 식재료로 홍어가 등장하고 있던데요. 그 홍어를 바로 LG전자 김치 냉장고에 넣어서 보관했다는 점입니다. 돼지고기나 아니면 홍어까지도 보관할 수 있는 육류 보관 모드, 어류 보관 모드가 존재하고 있습니다. 뿐만 아니라 이렇게 멀티 보관실은 다양한 제품, 기호에 맞는 제품들을 여러 가지로 보관할 수 있다는 점을 말씀드릴 수 있도록 하겠습니다.